드하는 말이에요. 강철 멘탈. 주변 환경이나 뭐 상황에 별로 타격이 없는 것 같아. 그냥 조용히 자기 할 거 하고 자신과의 싸움에 집중해 있는 것 같아. 엄청 열심히 연습을 했는데 자기 마음에 안 들 때 그때 눈물을 흘리더라고요. 잘 안 흘리는데 그것이 정말 대단한 것이다. 너무 멋진 동생이다. 정말 진짜 운동선수 같은 느낌? 진짜 아무런 뭐 타격, 주변 환경, 주변 사람 뭐 아무런 신경 안 쓰고 오로지 자신과의 싸움에 지금 집중돼 있어요. 정말 많이 웃어. 웃음이 많아. 그래서 저랑 붙으면 이제 웃음 바이러스가 퍼지는 거예요.